আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আমার মুখ দেখাইয়া কই। Welcome to Sylhet to London. দেখরানি আমারে যে সুন্দর লাগে। আমার লগে আছইন আমরার আরো এক ভাই। মুখ দেখা যায়নি বা? আসসালামু আলাইকুম। জুবেল ভাই আছইন। Welcome to Sylhet to London. আর ধন্যবাদ সকলরে ওয়েলকাম করার লাগি। ভাই এবং বইন, আপনারা যে যেখান থেকে জয়েন অইছইন, সকলরে ধন্যবাদ। আশা করি আরো জয়েন অইবা। লাইভটা শেয়ার কইরা সকলরে দেখার সুযোগ করি দিবা। আমরা London, main London যে একটা দেশ থাকি আপনারা কইন, মেইন লন্ডনেদি আমরা যাইমু। তো আশা করি ভালা লাগবো আপনারা যেরা আইছইন না। আরো একটা জিনিস কইলাই, মাত শুরু করার আগে আরো একটা জিনিস কইলাই আমি, বয়স আমার মনো অইগেছে। লন্ডন কিন্তু সকল যেরা দেশ থাকি লন্ডন সর্বপ্রথম দেখছইন লাইভর মাধ্যমে, একটা কিন্তু বাস্তবতা সিলেট টু লন্ডনে কইরা দেখাইছলো। আমার মনো অয় না আমি যে সময় লাইভ ছাড়ছিলাম এর আগে কেউ ফেসবুকো লাইভ দেখাইছইন। ওই জিনিসটা কতক্ষণ আগে আমার মনো আইছে। আর বহুত দিন পরে লন্ডন আপনারারে লাইভ দেখানিত আইছি। তো আপনারা থাকবা ইনশাল্লাহ লগে। আর ইনশাল্লাহ আজকু দেখতা পারবা রবিবারই দিন, অনেক মানুষ, আজকু ছুটির দিন, অনেক মানুষ বারা আছইন। আমরার লগে থাকলে অবশ্য সকলতা দেখতা পারবা। একটু রইদে সমস্যা করবো, একটু রইদে সমস্যা করবো। আপনারা থাকউক্কা লগে। আর আবার কইরাম যে যেখান থাকি দেখরা আমরারে লাইভ, অবশ্য লেখবা কুন জাগা থাকি দেখরা, সিলেট থাকি অউক, আর বিশ্বনাথ থাকি অউক, আর ফেঞ্চুগঞ্জ থাকি অউক, আর মৌলভীবাজার থাকি অউক, মানে যে যেখান থাকিও দেখরা, অবশ্য আমরারে জাস্ট এলাকার নামটা কইবা। আর সুমাইয়া এখে লিংক দিরা, এনরে হয়তো আমরার অ্যাডমিনে ব্লক করি দিবা, কারণ অইলো লিংক আমরা অ্যালাউড নাই আমরার লাইভ অথবা কুনু ভিডিও। ঠিক আছে। আর ওকে, আমি দিরাম। থুড়া ইম্পর্টেন্ট জিনিসও আছে আপনারার লগে আলাপ করমু, থাকউক্কা। আমরা একটা ট্রাফিক লাইটো আইয়া আটকি গেছি, ট্রাফিক লাইট পরেও ইনশাল্লাহ মাতরাম। তো থাকউক্কা লগে। যাই হোক, শেষ অইলো গিয়া কাম, আমরার মোটামুটি রেডি। একটু আন্দাইর লাগের নি না কিতা? দেখিছইন আমার আর একটা ফোন। না, আন্দাইর না, ঠিক আছে। জুবেল ভাই, ঠিক আছে নি? হয়, ঠিক আছে। ওর আছে নি? আরে বা, তে আমার ইনো আন্দাইর দেখা যায়। আমার চশমায় মনে হয় না কিতা। বুঝলাম না। ফর আছে নি? হয়, ফর আছে, ওর লাগে। আচ্ছা, ঠিক আছে। ফর থাকলেও অইলো। আর কে কই থাকি দেখরা একটু কইবা, আমরা কিন্তু একটু জুরে কথা কইন, হুনরাম না কুনতা। আমরার ইমরান ভাইয়ে লেখছইন, ইমরান হোসেন, তাইন কিতার থাকি দেখরা কইলা। ও প্রথম ভাই পাইছি, বরিশালরও এক ভাই আছইন আমরার লগে। ধন্যবাদ ভাই, বরিশাল থাকি আমরার লাইভো জয়েন করার লাগি। আর কমেন্ট পড়ো ভাই, আজকে সকল কমেন্ট পড়া অইবো ইনশাল্লাহ। আর অবশ্য আপনারা লন্ডন দেখবা। ভাই, সাউন্ড কম। সাউন্ড কম কেনে তো আমি বুঝলাম না, আমরা তো সাউন্ডর কিচ্ছু লাগাইছি না, ডাইরেক্ট সরাসরি সাউন্ড যার। দেখি চাইন, সাউন্ডটা চেক করো চাইন ভাই, আমরার লগে থাকউক্কা ইনশাল্লাহ, আমরা সাউন্ড চেক কররাম, আপনারার আর সমস্যা অইতো নায়। সাউন্ড ঠিক আছে তো? আমি তো দেখি সাউন্ড ঠিক আছে, সমস্যা নাই। সাউন্ড ঠিক আছে, যে ভাই এইনতে কইরা সাউন্ড ঠিক আছে, বুঝছইন না নি? দুশমনি করউক্কা না, দুস্তি করউক্কা, আপনারার মোবাইলর সাউন্ড বাড়াউক্কা, ইনশাল্লাহ অটোমেটিক সাউন্ড হুনা যাইবো, কুনু সমস্যা অইতো নায়। রইদে সমস্যা অরে নি একটু জানাইবা। মাশাআল্লাহ, সকল ভাই এইনতে দেখরাম শেয়ার মারছইন, প্রায় 1000-র মতন গেছে গি আমরার ভিউয়ার। তো আপাতত কুন জাগাত আছি আপনারারে কইলাই এই বয়সো। আর যেরা আমার মুখ দেখছইন না, মুখ দেখাইলাউক্কা, দেখিলাউক্কা, আমার জুবেল ভাইরেও দেখিলাউক্কা। জুবেল ভাই, একটু উফরে দি উঠো বা। আসসালামু আলাইকুম, আশা করি সকল ভালা আছইন। তো জুবেল ভাইর কিন্তু আমি ইন্টারভিউ লইমু। জুবেল ভাই 2 বছর ধরি আইছইন লন্ডন। আমরার দেশো জুবেল ভাই আমরারে সিলেট টু লন্ডন অনেক লাইভ দেখাইছইন, দেখছইন। তবে গত 2 বছর ধরি জুবেল ভাই লন্ডন আছইন। এই 2 বছরে তাইন কিতা শিখলা, কিতা পাইলা, কিতা লস করলা, এই সম্পর্কে আমরা জানমু। যেরা বিদেশ অনকু আওয়ার প্ল্যান আছে আপনারার, খুব শীঘ্রই আইরা। অনেকজনে আমরারে যোগাযোগ কররা, কইরা যে, "ভাই, আমার অ্যাপ্লিকেশন করছিলাম, করোনার লাগি বন্ধ অই গেছে", বিভিন্ন হাবি জাবি। তো আমরা তো কই, দেখউক্কা, আমরা ইতা করি না, ই ধরনর কিচ্ছু। তো জুবেল ভাইর গেছ থাকি জানতাম চাইমু, ভাই, লন্ডন কবে আইছইন? আমি 2 বছর অই গেছে। একটু জুরে মাতো, কইন্যার পারা না। 2 বছর অই গেছে। 2 বছর অই গেছে। পুরা 2 বছর অই গেছে না অওয়ার পথে? না, পুরা 2 বছর অইছে না, 2 মাস বাকি আছে। পুরা 2 মাস, 2 মাস বাকি আছে, 2 বছর অই যিবো। জি। কিতা খুয়াইলা আর কিতা পাইলা? খুয়াইলা কিতা আগে কউক্কা? খুয়াইছি বাংলাদেশ। বাংলাদেশ তো অবশ্য খুয়াইছইন, বাট বলতে সবচেয়ে মায়ার মানুষ কারে খুয়াইলা? কার লাগি এই মুহূর্তে জানে টানের, টান মারে? বিশেষ করে আমার আম্মার লাগি। আম্মার লাগি টানের। যাই হোক, আম্মারে তো খুব শীঘ্রই আনিলিবা, ধন্যবাদ জানাইবার লাগি। আর পাইলা কিতা? পাইছি তো ধরি লউক্কা, বউ পাইছি, বাচ্চা পাইছি। আরে ভাই, ই কথা কইরাম না, বউ বাচ্চা তো দেশে যেরা আছইন, এরাও আছইন। ই দেশো আইয়া এমন কিতা পাইলা? অউ হুনইন জানো, আপনারা এবার মুখটা দেখাও রেবা। অউ তাইনর মাত হুনরা, বুঝছইন নি? তাইনর গল্প আমরা হুনমু যে লন্ডন আইয়া তাইন পাইলা কিতা। আর তাইন কইরা বউ পাইছইন, বাট আমার গেছে লাগে অন্য কিছু কইতা পারতা। জুবেল ভাই, আমার গেছে লাগে লন্ডন আইয়া কাম পাইছো। দেশো কাম করতায় নি? না। বয়স মোটামুটি কইলাও, একটু মিছা মাতিয়া কম কমাইয়া কইলাও চাইন, বয়স, ই বয়সে কত অইছে? কমাইয়া না, 27 অইছে। 27। তো 27-র লাইফো দেশো থাকতে কিতা কিতা কাম করছো ভাই? রুজি মানে কয় টেকা করছো দেশো থাকতে? দেশো থাকতে তো 4 আনাও রুজি নাই। 4 আনা মানে জীবনে কিচ্ছু কাম করছো না? করছি না। আল খেত? না, ইতা কিচ্ছু করছি না। আল খেত, কুচু জাতর খেত, ইতা কুনুদিন লামছো নি জমিনো? না, শখে শখে লামছি এমনে, মানে এমনে কাম করার লাগি নায়? না, কাম করার লাগি না, শখর লাগি, but শখর লাগি দেশো আর কিতা করছো? পয়সা রুজির নাই, মানে শখর লাগি আর কিতা করছো? মাছ মারছি। মাছ মারছো, মাছ মারছি, শখর লাগি। শখর লাগি। ইতা তো ঘরর পারিবারিক, এভরিডে লাইফর যেটা মনে করিলা বাজার আনা লাগে, আম্মায় কইছইন মাছ আনিস বেটা, ফান আনিস, গুয়া না অইলে তো না অইবো। ইতা তো কাম নায়, মানে রুজি করার লাগি কুনু কাম করছো না? রুজি করার লাগি কিচ্ছু করছি না, খালি ঘুমাইছি আর খাইছি। তো মানে লন্ডন আওয়ার পরে পাইছো, খুয়াইছো মা, মানে দেশো থইয়া আইছো জানে টানের, আর পাইছো কাম। কাম। আচ্ছা, কাম কিলা লাগের? বাট আলহামদুলিল্লাহ ভালো লাগের, but London is very difficult. আচ্ছা, তো বালা লাগের, কেনে বালা লাগের? দেশে তো কাম করলায় না, ইনো ই দেশো কত ঘন্টা কাম করো সপ্তাত? ঘন্টা কইলাও। 70 ঘন্টা। 70 ঘন্টা কাম করো। মাশাআল্লাহ। আমি এই যে একটা ইনফরমেশন পাইছি, দেশো কইরা, এলাকার বিভিন্ন জনর গেছ থাকি হুনছি যে, বিশেষ করি আমারে কইছইন যে অমুকে কিতা করে বা বালা টেকা তো রুজি করের। আমার আপনারারে কই আরেক কথা, আমি কইতা পারি নি ভাই, তোমার অবস্থা। অসুবিধা নাই। গত 2 বছরে আমরার ই ভাইয়ে কিতা করছো ই 2 বছরে? একটু মুখ দেখাও, তোমারে কইন্যার মুখ দেখতা। গত 2 বছরে রুজি কইরা কিতা করছো একটু কও চাইন। মানে কষ্ট করছো জুবেল ভাইয়ে, খুব বেশি কষ্ট করছইন, পরিশ্রম আমার চকুর দেখা, গত প্রায় 2 বছর ধরিও দেখরাম। ই দেশো লন্ডন আইয়া গত 2 বছরে দেশর লাগি কিতা করছো? তোমার লাগি মানে রুজি করলায় যেন, এই রুজি দিয়া কিতা কিতা করছো কও চাইন? ছোট মোটো একটা জাগা লইছি। জাগা কত টেকার? দুদিন মাইন্ড করো না কইলে। জাগা তো গেছে গি হকলতা দিলে 35 লাখ টেকার মতো। 35 লাখ টেকা খালি জাগা। আর জাগাতে আর কিছু করছো নি? বাউন্ডারি উন্ডারি বা ঘর টর? ঘর তো এখন বর্তমানে শেষ হওয়ার পথে। মাশাআল্লাহ। ঘর কয় তালা তুলছো? পাঁচতলা ফাউন্ডেশন, বাট আমরা তো পাঁচতলা লাগে না, আমরা তো অত মানুষ নাই। আচ্ছা। ডুপ্লেক্স একটা ডিজাইন দিয়া পাক্কা সুন্দর করিয়া একটা তো আপাতত ঘরর তলে কত গেছে? প্ল্যানিং 2 লাখ গেছে গি, তো যাইব গি তলা খান 2 লাখ, মোটামুটি 70-75-র মতো। যাইব গি। আপাতত কত গেছে? 60-65 লাখ হইব। আচ্ছা, তো জাগায় আর এই বাসা বানাইনে টোটাল কত হইব? মোটামুটি সবটাই মিলাইয়া পুরা অনুমানিক তো কইতে পারতাম না, 1.5 কোটি টাকার মতন যাইব। আচ্ছা, ও শেষ, thank you. তো ভাই অকল, বইন অকল, যে যেখান থাকিও দেখরা, আমি স্টোরিটা আপনারারে কেনে হুনাইরাম। আমরার ময় মুরব্বিয়ে কইন যে কেউর লাগি হাই আর কেউর লাগি মাই। খারাপ পাইবা না আমার মাতে। লন্ডন অনেকজন আইন, কিন্তু আমরার মিডল ইস্ট বা বিদেশ যেরাও আছইন, সব কিন্তু এই পর্যায়ে যাইতা পারইন না। সবটা ভাগ্য, আছে না নি ভাই? সবটা ভাগ্য। জুবেল ভাই ই দেশো যেরা আছইন, আত্মীয় স্বজন, ভাই বন্ধু, ফ্রেন্ড বন্ধু, সবেও মানে বালা একটা পরামর্শ দিছইন। আর কষ্ট তো তাইন প্রচুর কষ্ট করছইন। আপনার দেশো থাকতে কিন্তু কিচ্ছু করছইন না, কিন্তু ই দেশো আওয়ার পরে 70 ঘন্টা কাম, 70 ঘন্টা কাম, 70 ঘন্টা কাম কইরা আলহামদুলিল্লাহ প্রায় তাইন কয়েক কোটি টেকা আলহামদুলিল্লাহ তাইন ইগুন বাঁচাই লিছইন। ই দেশো কিন্তু সবেও মোটামুটি, আমার মুখ দেখাইরাম, কারণ অইলো সামনে দি অইলো গিয়া রইদ, অতক আমার মুখো রইদর আলো পড়ে, আমি কিন্তু আজকে সুন্দর অই গেছি। Fair and lovely কইন দিবা। হয়। হয়, একটা মাখছি। আমি দেখাইলাই কোনটা মাখছি, ওটা। এটা fair and lovely. আচ্ছা, যাই হোক। তো যে কথাটা কইতাম আছলাম, কেউর লাগি হাই আর কেউর লাগি মাই। একটা বাড়ি মারে। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, মোবাইলটা আমি যে মাতাত আছলাম, একটা মিনিট পরে মাতরাম, নেটওয়ার্ক না আইলে বাড়ি মারে জানি না, অলওয়েজ। তো যে জিনিসটা আপনারার লগে মাতাত আছলাম, দেখো চাইন ভাই, লাইভটা ঠিক আছে নি? ঠিক আছে। যে জিনিসটা আপনারার লগে মাতাত আছলাম, এই অনেকজন আইন বিদেশ আইয়া হয়তো গত, আমার জানা মতো আরো অনেক ভাইয়াইন আইছইন, বছর 2 বছর অই গেছে। যেমন আলহামদুলিল্লাহ আমরার অ্যাডমিন ইকবাল হোসেন ভাই, তাইনও আলহামদুলিল্লাহ বালা একটা পর্যাত পড়ছইন, বালা একটা ইংলিশ একটা জব কররা, বড় একটা কোম্পানিত, আলহামদুলিল্লাহ। তো ইটা একটা ভাগ্য। অনেক মানুষ আছইন দেখউক্কা, আইরা আইব পর্যন্ত বালা একটা কাম কাজর দিক লাগতা পারছইন না। তো এই লগে আমরার প্রবাস জীবন, নানি ভাই? তুমি শরমাও কেনে, এটুক মাতো, জুরে কইও। না, না, শরমাইতাম না। তো জুবেল ভাইয়ে কিন্তু ই দেশো আইয়া ইংলিশ মাতো হিকিলিছইন, কারণ অইলো ই যে কাম কররা, রেস্টুরেন্টর কাম কইরা সম্ভব নায়, কিন্তু কিতা, কত টেকা কইলায় তুমার বাসায় যায়? 1.5 কোটি টেকা গেছে। তো এই যে কাম কররা, আলহামদুলিল্লাহ, কাম কইরা খুব দিনে রাইতে পরিশ্রম, আজ ছুটি লইছইন। আমরা এখন যাইতাম ফান্নি, আমি কইলে আমরা ইউকে প্রথম যে ওয়েস্টফিল্ড খুলিল, শেফার্ড বুশ, আমরা যাইতাম দরকারে একটা জিনিস। তো এলাকি কইরা একটা লাইভ ছাড়ি, আর লাইভ ছাড়িয়া লন্ডন দেখাই। আপাতত লন্ডন যেরা আছইন, এরা তো চিনরা, আমরা আছি শোরডিচ, দেখতা পাররা শোরডিচ আমার সামনে। শোরডিচ থাকি আমরা যাইমু শেফার্ড বুশ। সামনে গিয়া অলরেডি আমরা সেন্ট্রালো হামাই গেছি সিটি। শোরডিচ থাকি আরম্ভ অই যায় সেন্ট্রাল লন্ডন, যেটারে কইন কনজেশন জোন যেখানরে কয়। তো কনজেশন জোনো আমরা হামাই গেছি। ওয়া মইন ভাই বালা নি, আমরা একটু কমেন্ট অইয়া পড়মু। আর এই যে জিনিসটা মাতলাম, আপনারা অনেকজন আওয়াত আছইন লন্ডন। সবর ভাগ্যে ফাটলে না। আত্মীয় স্বজনর মা বাপ পরে আয় সবর দোয়া লাগে। আর আপনারা একটা বা পর্যাপ্ত করবা। তো দিন বা পর্যাপ্ত সময় একটা জিনিস। সময় বা বুঝলি টেকা পয়সা কিতা, রুজি রাখছেন, মাথা কিছু কথা পারছেন। তো বুঝানোর কিন্তু মন না। আইয়া ফাইতা চাইন, দেখতা চাইন, বিভিন্ন জিনিস করতা চাইন, ঘুরা ফিরা করতা চাইন। তো ওই ডিফারেন্ট। আমরার জুবেল ভাই, প্লিজ, আমি একটু কমেন্ট দুদিন পড়ইন, সুন্দর সুন্দর কমেন্ট, যেরা বিশেষ করি কইবা যে বিশ্বনাথ থাকি দেখরা, মৌলভীবাজার থাকি দেখরা। আন্নার হোসেন ভাই লেখছইন, আমি লন্ডন থাকি, লন্ডন থাকি আমরার সিলেটই সুন্দর, সিলেটই সুন্দর, মানে মনে হয় বুঝাইতেছেন যে আমরার সিলেট মনে হয় সুন্দর সম্ভবত। লন্ডন থাকি। লন্ডন থাকি। আচ্ছা, এগু তো ভাই যার জির জিনিস তো যার জির গেছে অবশ্য সুন্দর। তো সিলেট অবশ্য আমরা যখন সিলেটি, যখন তো সিলেটি অবশ্য আমরার যেটাও আছে ওটাও আমরার লাগি সোনা। তো আলহামদুলিল্লাহ, যেরা বিশেষ করি এলাকা লেখছইন, যেনে মনে করি এলাকা, বিশ্বনাথ থাকি দেখরা অথবা গোলাপগঞ্জ থাকি বা যে যে এলাকা থাকি দেখরা অবশ্য লেখবা, কারণ অইলো মইন ভাই বিশেষ করি ড্রাইভিংর লাইভ আইলে জুবেল ভাই লেখইন যে আমি অমুক জাগাত থাকি। হয়। আমি আপনারারে চিনতাম চাই যে আপনারা কে কই থাকি দেখরা। তো প্লিজ, মনে কিচ্ছু না নিলে কলম দুই একটা ভাঙ্গউক্কা, আমরারে লেখউক্কা আপনারা কে কই থাকি দেখরা ই বয়সো। এমডি সাজাদ ভাই লেখছইন, ভাই ইউকেতে কোন জাগাত আছইন আর কই যাইরা আপনারা? এখান তো আগে অলরেডি কই দিছি, ভাই মনে হয় লেটে আইয়া হামাইছইন। আমরা যাইরাম একটা শপিং মলো, ওয়েস্টফিল্ড। তো আমরা যাইরাম দিও ভাই, কই আপনারারে লন্ডন দেখাইয়া যাই। ও যে সামনে দেখরা, ও তুরা সামনে অইলো গিয়া তোমার, এখানরে কয় Liverpool train station. তো আমরা আর বাম দিকে আছে আরো ভাই লেখছইন, সজল মিয়া ভাই লেখছইন, জোরে মাতো। সজল মিয়া ভাই লেখছইন, বালা আছইন নি? আলহামদুলিল্লাহ, বালা আছি ভাই। এমডি সাজেদ আহমদ ভাই লেখছইন, বিশ্বনাথ থাকি দেখরা। আচ্ছা, ও এক পয়লা ভাই পাইলাম, মায়ার ভাই যে কমেন্ট কইরা কইছইন। ইমামউদ্দিন ভাই লেখছইন, আমি বিয়ানীবাজার থাকি দেখিয়ার ভাই। তোমার মুখ দেখউক্কা তো বা, পড়রায় যেনে। ও, বিয়ানীবাজার থাকি দেখরাম। আচ্ছা, তো দুইজন পাইলাম যে দুই ভাই দেখরা, মানে, শরমাইরা না নিজর এলাকা কওয়ার লাগি। Watching from Newark. এক ভাইয়ে কইরা সাউন্ড ঠিক নাই, সাউন্ডটা দেখো চাইন, প্লে করো। সাউন্ড তো ঠিক আছে আমরার। আচ্ছা, ঠিক আছে, সাউন্ড মোটামুটি আছে ভাই, আপনার মোবাইলর সাউন্ড বালাউক্কা ইনশাআল্লাহ। নজরুল মিয়া লেখছইন, গোয়ালা বাজার, ই আমার এলাকা থাকি দেখরা ইনশাআল্লাহ, আলহামদুলিল্লাহ। আমি জানতাম না আসলে, হয়তো দেখলে চিনতা পারমু। নজমুল হোসেন ভাই লেখছইন সিলেট থাকি ভাইয়া, thank you. আর কে লেখছইন? ও যেরা খালি কোন এলাকার থাকি দেখরা, এরার কমেন্ট পড়ো দেখি দেখি। ভাই লেখছইন, ফয়সল আহমদ ভাই লেখছইন, আমি দক্ষিণ সুরমা নাজির বাজার থাকি দেখতেছি। মাশাআল্লাহ, দেখরায় নি? আচ্ছা বা, খালি কিতা, আইজকু কিতা সিলেটর সকল ভাইয়াইন দেশো? এমডি রুহেল ভাই লেখছইন কিতা, আমি বাহরাইন থাকি দেখরাম। মাশাআল্লাহ, ও আইছইন আমরার প্রবাসী এক ভাই। ভাই আইছইন, জামিন ভাই দেখছইন কাতার থাকি। প্রবাসী যেরা আছইন বিদেশ, বিশেষ করি মিডল ইস্ট, আপনারার উদ্দেশ্যে একটু মাত আছে, অবশ্য লগে থাকবা ইনশাআল্লাহ, আরো সামনে গিয়া মাতমু। তো আপাতত আমরা ও ডাইন সাইডে দি আমরা Liverpool train station ফালাইয়া যাইরাম গি। কিতা? ওকে, আর আমরার আশা করি আমরার অ্যাডমিন ভাইয়াইন্তে দেখরা, যেরা উল্টা পাল্টা কমেন্ট কররা, আরো একটা জিনিস কই, সিলেট টু লন্ডনো গত দুই এক মাসে অনেক ভাইয়াইন অকল, বইনাইন অকল, বিশেষ করি ফেক আইডি যেরা আছইন, আমরা কিতা করিলিছি, ব্লক করিলিছি। তো এরা আর জীবনে আইতা পারতা নায়। আপনারারে সবরে অনুরোধ করমু, যে কুনু খানো নানি কমেন্ট কিচ্ছু উল্টা পাল্টা কইরা জীবনর লাগি ব্লক অইবা না। তো সিলেট টু লন্ডনো আমরার আরো বইন লেখছইন, আপনার আঞ্জিনা বেগম মনে হয়। মাশাআল্লাহ, শ্রীমঙ্গলরও বইনাইন আছইন আমরার লগে, দেখা যায় লাইভ দেখরা। দেখো ভাই লেখছইন কোম্পানিগঞ্জ থাকি। কোম্পানিগঞ্জ থাকি। আমরা অনকু ডাইনেদি যাইমুগি, আমরা ডাইনেদি হামাইয়া গিয়া লন্ডন মিউজিয়াম অইয়া যাইমু ইনশাআল্লাহ। লগে থাকউক্কা। আপাতত আমরা কইতা পারইন আপনারা main central London যেটারে মেইন লন্ডন যেটা কইন, অনো আছি আমরা সেন্ট্রাল লন্ডনো। Liverpool train station ফালাইয়া আইছি। ডাইন দিকে যাইমু, ডাইন দিকে গেলে আমরা ইনশাআল্লাহ গিয়া পুরা হোলবর্ন অইয়া গিয়া বারইমু, দেখা যাক কই যাওয়া যায়। আর যেরা আছইন প্লিজ, যেরার বালা লাগের অবশ্য শেয়ার করবা। যেরা বিশেষ করি লন্ডন এর আগে দেখছইন না, অবশ্য দেখলে বালা লাগবো। আব্দুস সামাদ ভাই, ধন্যবাদ ভাই, আপনে লেখার লাগি। আরো যেরা আছইন প্লিজ, ইলা খালি মাত না হুইন্না আপনারার গেছ থাকি কিছু হুনতাম চাই। আপনারা খালি লেখি দিবা যে কই থাকি দেখরা, আর কিছু কওয়া লাগতো না। অবশ্য আমরার একজন ভাই লেখছইন, তাইনর নাম অইলো আহমেদ রুমেল। জি। তাইন দক্ষিণ সুরমা থাকইন, বাট এখন লন্ডন আছি। মাশাআল্লাহ, দক্ষিণ সুরমা লন্ডন আইছইন মনে হয় ভাই, নানি? সম্ভবত। আচ্ছা, অনকু যেরা আইরা আসলে কোয়ারেন্টাইনর সময়, অতদিন তো কোয়ারেন্টাইন আছলো। আরো জুবাইর ইসলাম ভাই লেখছইন সুনামগঞ্জ থাকি দেখরাম ভাই, thank you. মাশাআল্লাহ। তো অউ দেউক্কা লাইভ আসলে ইতা টাইমত ছাড়লে নানি ভাই, অউলার রইদে কিন্তু বিজালা করে। আচ্ছা, তাইলে ঠিক আছে। ফর দেখা যার নি না, না, আমরার লাইভ তো ক্লিয়ার। পুরা ক্লিয়ার নানি? অয়, অয়। লড়ে লড়ে না, নানি? না, না, লাইভ ক্লিয়ার। আচ্ছা, সেলফি দিলে সাউন্ড কিতা খারাপ। আচ্ছা, এক ভাইয়ে কইছইন সেলফি ক্যামেরা দিলে সাউন্ড আচ্ছা, খারাপ হয়। ওলা দিলে আপনে কইরা নি যে সাউন্ড কমি যায়, একটু জানাইবা প্লিজ। আমি মৌলভীবাজার থাকি। তো আরক ভাইয়ে কমেন্ট করউক্কা, বিশেষ করি একটা কমেন্ট সাইড ছাড়বায় না ভাই, যেরা বিশেষ করি জার্জি কুয়াই থাকি দেখরা, অউ জাগাটা যেরা যেরা লেখরা। আমরা রুমেল, আরক রুমেল ভাই লেখছইন, আমি সৌদি আরব থাকি দেখরাম। মুখো ভাই দিয়া একটু জোরে মাতো, সাউন্ড। সৌদি আরব থাকি দেখরাম। সৌদি আরব থাকি ভাই বাদে আরক ভাই অইলো হৃদয় আহমদ ভাই লেখছইন সৌদি আরব থাকি দেখরাম। আর বাদে আতিকুর রহমান ভাই লেখছইন, আপনার বাড়ি কোন জাগাত ভাই? আমার বাড়ি লন্ডন ভাই। আচ্ছা। আর দেশর বাড়ি অইলো গিয়া কিতাত বা, কিতা কইন? ও, বিশ্বনাথ। ও, আরকজন লেখছইন, জুনায়েদ আহমদ ভাই লেখছইন, আমি দক্ষিণ সুরমা থাকি দেখরাম। আচ্ছা, আর কে? আর যেরা বিশেষ করি লেখছইন, এরিয়ার নাম লেখরা। ও, দুলু মিয়া ভাই লেখছইন, আমি কাতার থাকি দেখরাম। আচ্ছা, কাতারি লাগে সকল আইছইন না? রাসেল মিয়া লেখছইন, হইও হইও, আমি কাতার থাকি দেখরাম। আচ্ছা, কাতারি লাগে, এরা মনে হয় এখানো রে ভাই সম্ভবত। এমডি কিতা? জাসমান ভাই লেখছইন, মালয়েশিয়া থাকি দেখরাম। ও আইছইন প্রথম মালয়েশিয়ান, নানি? হ্যাঁ। আর কে আছইন মালয়েশিয়ান, একটু কউক্কা প্লিজ। ভাই লেখছইন, কাউসার ভাই লেখছইন, আমি ওমান থাকি দেখরাম। ইটালি রোম থাকি লেখছইন আমরার এক ভাইয়ে, দেখছইন কিতা নাম আশরাফ ভাই লেখছইন, মইনুদ্দিন ভাই বালা নি? আমারে অউ মনে হয় পয়লা মায়ার ভাই পাইলাম, যেইন জিকা করছে আমি বালা আছি নি, এর লাগি মুখখান দেখাইলাম। আচ্ছা, বেরানি আলহামদুলিল্লাহ খুব বালা আছি। ভাই লিংক তো লিংক যেরা দিরা, ব্লক করে দিবা। আমরার অ্যাডমিন ভাই এনতে দেখলেও আপনার লিংকটা ব্লক করে দিবা। তো প্লিজ। আফসানা মৌলভীবাজার থাকি দেখরাম। যেরা লিংক দিরা আপনারা প্লিজ লিংকটা ডিলিট করে দিবা, আর নাইলে ব্লক অই যিবা। আমি খারাপ পাইবা না, এটা আমরা নেই না। সুলেমান ভাই লেখছইন কিতা, সিলেট শাহপরান থাকি দেখরাম। আচ্ছা, শাহপরান। শাহপরান নিয়া আসলে একটা মাত মাততাম আছলাম, কাম নাই ই লাইভো মাতার, ইগু আড্ডার লাইভ দিছি, আড্ডারও থাকউক। আর আরো একটা জিনিস, যেরা বিশেষ কইরা অইদ্য যে আমরার সিলেট যে একটা ঘটনা অইছে, এটা নিয়া আমার আজকে কিছু মাতার নাই, বাট অনেক ভাইয়াইন্তে আপনারা রিকোয়েস্ট কররা যে এটা নিয়া আওয়াজ কেনে উঠাইলা না। আওয়াজ তো 2015 থাকি এখন পর্যন্ত অনেক উঠাইছি। আলহামদুলিল্লাহ, দেখলাম আমরার অনেক মাইনষে উঠাইরা। তো আমি মনে করি না আমরারও উঠানির দরকার আছে, বুঝছেন নি? এরপরেও যারা চেষ্টা করবো, বিদেশ আওয়ার পরে আমরা ভাই উনানো থাকো, বিদেশ আওয়ার পরে চেষ্টা করমু আমরা তাইনরে একটা ইন্টারভিউ করার লাগি। আর ধন্যবাদ, বিশেষ করি আমরার প্রবাসীর যে কোনো জিনিস তো জিন অয়, যেরা আমরা সবে আওয়াজ উঠাই, ইনশাল্লাহ আমরা অবশ্য সম্মান পাইয়া যাইরাম, আর ভবিষ্যতেও আমরা ইনশাল্লাহ সম্মান পাইমু ইনশাল্লাহ। তো যে মাত মাতাত আছলাম, অনকু আমরা কই আছি বা, আমরার সামনে আছে হোলবর্ন। হয়। আর কমেন্ট কিতা আছে? খালি কে কই থাকি দেখরা, ওকে, চিন্তা করো। আমার আরো ভাই লেখছইন, আমি জকিগঞ্জ থাকি দেখরাম। মাশাআল্লাহ। তার নাম হইলো কি, জহিরুল ইসলাম। জহিরুল ইসলাম, জকিগঞ্জ থাকি তো মনে হয় পয়লা ভাই বা। আর আমেরিকার আর কেউ নাই নি? আমেরিকার আরো ভাই কমেন্টটা গেছে গিয়া। হ্যাঁ। আর আপনার নামটা আমি ভুলে গেছি। অনো ইউএসএ লেখা। ইউএসএ অর্থ আমেরিকা। জি। তো তো ও ফয়সল আলম ভাই লেখছইন, আমি সৌদি আরব থাকি দেখরাম। আচ্ছা। আপনাদের কথা কেটে কেটে আসে। আসলে আমরা তো কিছু বুঝলাম না, আমরা তো এনে সাউন্ড দেও চাইন। আমরা তো সাউন্ড ক্লিয়ার কররাম, সাউন্ড তো ক্লিয়ার আমরা। দেও চাইন, আচ্ছা, সাউন্ড দেও। সাউন্ড একটু কম আছে, সাউন্ড কমাইলাম। আমরার সাউন্ড ঠিক আছে ভাই অকল, বাট গাড়িত হয়তো বারার শব্দ একটু হয়তো সমস্যা করের। যেরার ফোনো ভলিউম কম আছে, একটু ভলিউম লাগাউক্কা, নাইলে চার্জও লাগাউক্কা, ভলিউম। আরক ভাইয়ে লেখছইন, আহমেদ ভাইয়ে লেখছইন, তাইন চিলি থাকি দেখরা। তার মানে আমরা বাঙালি অকল, মানে আস্তা ওয়ার্ল্ডর হকল দেশো আছইন, ইনশাআল্লাহ। কুনু জাগাত না নাই। না নাই। ঠিক আছে, মাশাআল্লাহ। চিলি থাকি। ওটা নেয়া তো আমরা বিশেষ করি সিলেটি অকল বিশেষ করি আমরা গর্ব করি। আমার আরোজন মামা সিলেট থাকি, সিরাজুল ইসলাম মামা লেখছইন, জুবেল মামা সুন্দর লাগে। Thank you মামা, সুন্দর হওয়ার লাগে আপনার। আর আমারে? হ্যাঁ? কারে কইছইন জিকাও? না, কইছইন জুবেল মামা। আমারেও কইছইন। ও, আপনারা তো লগে লগে কইবা, বাদে কমেন্ট দেখি করি দিবা। আমারে কইতা না কেনে? আমার তো অনকু আমি নিজেও জানি না, মানষে আমারে কত মায়া কররা দেখরায়নি। আমার নামে ইতা ডিগ্রি কলেজ উলেজ খুলি গেছে। জানো নি তুমি ইতা? ওই, ওই, ইতা। হ্যাঁ? আল্লাহ। মাশাআল্লাহ, ধন্যবাদ যেরা আমার নামে ডিগ্রি কলেজ উলেজ করছইন। বলে এক কাম করউক্কা, অ্যাপ্লিকেশন লাগাউক্কা, কে কে জয়েন অইতা ই কলেজো, একটা তো বুঝতে অইবো না নি। আর আরো একটা জিনিস, অনো দেখতা পাররা আমার ফটো লাগাইয়া একজনে একটা